가로등이 켜질 시간 즈음이었습니다. 집 앞 골목은 하루의 끝처럼 조용했죠. 발끝이 작은 자갈을 밟는 소리만 났습니다. 그때 저는 고개를 들었습니다. 처음부터 달을 보려던 건 아니었어요. 그저 어둠이 어디까지 내려왔나 확인하듯 바라본 것 뿐이었습니다. 달빛이 얇게 퍼져 있었습니다. 차가운 공기 위에 얹힌 종이처럼 보였죠. 바람이 스치면 찢어질 것 같은 빛이었는데 이상하게도 그날은 마음이 먼저 느슨해졌습니다. 나는 늘 겨울이 길다고 말했습니다. 그러면서도 그 끝을 본 적은 없었죠. 손끝이 시린 날이면 대충 하루를 접어두기 바빴습니다. 하지만 그 순간만은 달빛이 달라 보였습니다. 가로등보다 멀리서 오는 빛이었는데 내 앞을 비추기보다 내 안쪽을 살피는 것 같았습니다. 오늘은 겨울 끝의 빛에 대한 이야기입니다. 지금부터 이야기를 들려드리겠습니다. 가로등이 켜지는 시간에 골목은 늘 같은 색이었습니다. 오늘도 그 색을 지나가려 했죠. 발밑의 돌들이 차가웠습니다. 코끝에는 찬 공기가 맴돌았어요. 손은 주머니 속에서 천천히 주먹을 쥐었다 폈습니다. 저는 습관처럼 고개를 들었습니다. 달을 보려던 마음은 없었는데요. 시선이 어느새 위쪽에 가만히 걸려 있었습니다. 달빛이 지붕 위에 내려앉아 얇은 천처럼 펴져 있었죠. 누군가 펼쳐둔 이불처럼 골목의 모서리를 덮고 있었습니다. 그 빛을 보며 걸음을 늦췄습니다. 숨이 길어지는 걸 느꼈어요. 무엇을 생각한 건 아니었습니다. 그저 멈추는 법을 잠깐 떠올린 정도였습니다. 가로등 불빛은 노랗고 달빛은 조금 더 하였습니다. 둘 사이가 겹치는 곳에서 내 그림자가 두 겹이 됐죠. 저는 그 그림자를 오래 보았습니다. 낡은 외투 자락이 흔들리고 신발 끝이 바닥을 긁는 모습이 어쩐지 낯설게 보였습니다. 두 겹의 그림자는 방향이 달랐습니다. 하나는 가로등 쪽으로 기울고 다른 하나는 달 쪽으로 뻗어 있었죠. 같은 몸에서 나왔는데도 서로 닮지 않은 모양이었습니다. 저는 한쪽을 지우려 하지 않았습니다. 두 그림자가 모두 내 것이라는 사실이 조금 이상하면서도 왠지 안심이 됐습니다. 겨울은 늘 이렇게 지나갔습니다. 추위를 참는 날들이 쌓이고 어느 날은 이유도 없이 조금 지쳐버리곤 했죠. 그 피로는 누구에게 말하지 않았습니다. 말하면 설명해야 하고 설명하다 보면 스스로도 더 무거워지는 것 같았으니까요. 그래서 늘 혼자 접어두었습니다. 달빛 아래에서는 그 접어둔 것들이 잠깐 열리는 것 같았습니다. 바람이 쪽마루에 먼지를 들추듯 살며시 조용히였습니다. 저는 외투깃을 한번 올렸습니다. 목이 따뜻해지자 어깨가 조금 내려갔어요. 추위를 막는 것과 추위를 잇는 것은 다른 일인데 그날은 두 가지가 동시에 됐습니다. 그날의 달빛은 차분했습니다. 차갑기만 한 빛이 아니라 끝으로 가는 빛처럼 보였어요. 저는 이유를 찾지 않았습니다. 이유를 찾으면 빛이 작아질 것 같았죠. 골목 끝에는 작은 슈퍼가 있습니다. 셔터는 내려와 있었고 유리문에는 광고지가 붙어 있었죠. 광고지 사이로 달빛이 비쳤습니다. 글씨가 더 흐리게 보였습니다. 흐린 글씨를 보며 나는 오늘도 지나간다고 생각했어요. 지나간다는 말은 참 편합니다. 그 말 안에는 버틴 시간도 들어있고
넘어갈 마음도 들어있죠. 아무것도 설명하지 않아도 다 담겨 있는 말이었습니다. 하지만 그날의 나는 넘어가기 전에 잠깐 서고 싶었습니다. 달빛이 내리는 자리에서 발끝을 고정하고 싶었어요. 움직이지 않아도 된다는 허락처럼 그 빛이 느껴졌습니다. 슈퍼 셔터 아래에는 작은 화분이 하나 놓여 있었습니다. 겨울인데도 치우지 않은 것이었죠. 잎이 다 떨어진 자리에 가느다란 줄기만 남아 있었어요. 그 모습이 쓸쓸하지 않았습니다. 버텨 있다는 느낌이었습니다. 저는 그 화분을 한 번 더 봤습니다. 물을 주는 사람이 있다는 뜻이었죠. 보이지 않아도 돌보는 손이 있다는 사실이 이상하게 마음을 건드렸습니다. 나도 누군가에게 그런 손이었던 시절이 있었습니다. 눈에 잘 띄지 않아도 매일 조금씩 챙겨주던 시절이요. 그 시절이 멀게 느껴지다가도 달빛 아래에서는 가까웠습니다. 달빛 아래에서 나는 내 속도를 보았습니다. 빨리 걸을 때는 보이지 않던 내 발목의 피로가 보였죠. 발목이 아프다는 게 아니었습니다. 오래 걸어왔다는 증거가 저기 있다는 느낌이었어요. 다른 신발 밑창처럼 오래 쓴 것들에는 나름의 모양이 남습니다. 그 피로를 탓하지 않았습니다. 오래 걸어온 달이었으니까요. 그 사실을 인정하는 것만으로도 조금 가벼워졌습니다. 인정이 해결은 아니었지만 해결보다 먼저 필요한 것이었죠. 골목 안쪽에서 바람이 한 번 불었습니다. 외투 자락이 흔들리고 서리가 내린 바닥이 잠깐 빛났어요. 그 빛은 금세 사라졌습니다. 하지만 나는 보았습니다. 짧아도 본 것은 본 것이었죠. 나는 그 자리에서 한 번 더 숨을 쉬었습니다. 숨을 길게 내쉬자 하얀 김이 앞으로 퍼졌습니다. 그 김이 달빛 속으로 섞이는 것 같았어요. 내 안에 있던 것이 바깥으로 나가는 느낌이었습니다. 걸음을 다시 옮기면서도 나는 서두르지 않았습니다. 골목 끝까지 같은 속도로 걸었습니다. 빠르지도 느리지도 않은 오늘의 내 속도로요. 그 작은 멈춤이 오늘의 시작이 될 줄은 그때는 몰랐습니다. 당신도 오늘 걸음을 늦춘 순간이 있으셨나요? 집으로 돌아가는 길은 평소보다 느렸습니다. 바람이 옷깃을 파고들었죠. 손끝이 먼저 반응했습니다. 주머니 속 손가락이 기억처럼 움직였어요. 엄지로 검지를 문지르며 따뜻함을 찾고 있었습니다. 숨을 들이마시면 목 안쪽이 서늘했습니다. 내쉰 숨은 하얗게 흩어지고 곧 사라졌습니다. 저는 달빛을 다시 보았습니다. 방금 전과 같은 빛인데도 조금 다른 온도가 느껴졌죠. 빛은 차가운데 마음은 덜 조급했습니다. 그 차이가 신기했습니다. 바깥은 그대로인데 안쪽이 달라진 것이었으니까요. 무엇이 바뀐 건지 설명할 수는 없었습니다. 그때 생각났습니다. 겨울이면 저는 늘 몸을 앞세워 살았습니다. 따뜻한 물을 올리고 보일러를 확인하고 창문 틈을 막는 일에 하루가 지나갔죠. 그런데 그날은 그 모든 일이 잠시 멀어졌습니다. 달빛이 내게 말한 건 없었는데요. 내 몸이 먼저 쉬어도 된다고 알려주는 듯 했습니다. 발걸음이 바닥을 누를 때마다 작은 소리가 났습니다. 자갈과 서리가 섞인 소리였어요. 그 소리 사이로 내 마음이 흘러나오는 느낌이었죠. 골목을 걷는 동안
가게 불빛들이 하나씩 지나갔습니다. 분식집 창문에서 김이 올라왔고 세탁소 문은 반쯤 열려 있었습니다. 누군가의 저녁이 그 안에 있었죠. 저는 그 불빛들을 한꺼번에 담으려 하지 않았습니다. 하나씩만 보았습니다. 분식집을 지나고 세탁소를 지나고 그 다음 골목 모퉁이를 지났습니다. 그렇게 하면 머리가 덜 복잡해졌어요. 손끝이 차가우면 사람은 자꾸 급해집니다. 빨리 따뜻해지고 싶어서요. 그런데 그날은 따뜻해지는 걸 미루고 싶었습니다. 차가움이 나쁜 것만은 아니었습니다. 차가움이 있어야 따뜻함도 알아차릴 수 있죠. 나는 그 단순한 일을 오래 잊고 있었습니다. 저는 골목 끝에서 잠깐 멈춰 섰습니다. 집 현관 불빛이 보였지만 바로 들어가고 싶지 않았어요. 현관 앞 화단에 작은 돌멩이가 몇 개 놓여 있었습니다. 누가 모아둔 건지 알 수 없었죠. 크기도 모양도 제각각이었는데 나란히 있었습니다. 그 나란함이 이유 없이 좋았습니다. 저는 잠깐 그 앞에 섰습니다. 돌멩이를 만지지는 않았어요. 그냥 있다는 사실을 확인했습니다. 오늘도 거기 있었고 내일도 거기 있을 것들이었죠. 변하지 않는 것이 가끔은 위안이 됩니다. 차가운 공기 속에서 따뜻해지려는 것이 아니라 차가움을 있는 그대로 두는 법을 처음으로 배워가는 중이었습니다. 저는 옷깃을 세웠습니다. 목을 감추면 마음도 감춰지는 것 같았죠. 겨울에는 그런 착각이 도움이 됩니다. 착각인 줄 알면서도 몸이 먼저 고마워했습니다. 집 현관 불빛이 바닥에 네모난 빛을 만들고 있었습니다. 나는 그 빛 바깥에 서 있었죠. 들어가면 따뜻할 것을 알면서도 조금 더 서 있었습니다. 차가운 공기 속에 있는 것이 선택처럼 느껴졌습니다. 떠밀려 서 있는 게 아니라 내가 서 있기로 한 것 같았어요. 그 작은 차이가 마음을 다르게 만들었습니다. 집 앞에 다 와서도 저는 한 번 더 달을 봤습니다. 달빛이 나를 따라온 게 아니라 내가 달빛 쪽으로 조금 돌아선 것뿐인데요. 그게 마음에 남았습니다. 돌아선다는 건 멀리 가는 일이 아니었습니다. 그냥 고개를 드는 일이었어요. 그 정도면 충분하다는 걸 그날 밤에 처음 알았습니다. 오늘 밤 당신의 손끝은 어떤 온도였나요? 달빛을 보던 자세가 어딘가 익숙했습니다. 예전에도 이렇게 서 있던 밤이 있었죠. 그때는 젊었습니다. 아이의 손을 잡고 버스 정류장 앞에 서 있었어요. 눈은 내리지 않았지만 바람이 세게 불던 날이었습니다. 아이 장갑 한쪽이 젖어 손이 얼어붙을까 걱정했죠. 저는 제 장갑을 벗어 아이 손에 씌워 주었습니다. 그 손은 작고 뜨거웠습니다. 저는 그날 내 손의 차가움을 별로 느끼지 못했어요. 해야 할 일이 있으면 몸은 늘 따라 주었습니다. 버스를 기다리는 동안 아이는 가로등 불빛을 올려다봤습니다. 뭔가 말을 하려다가 그냥 입을 다물었죠. 어린 사람도 때로는 말 대신 침묵을 고릅니다. 나는 그 침묵을 건드리지 않았어요. 바람이 잠깐 잦아들었습니다. 그 사이에 아이가 내 손을 잡았어요. 장갑이 없는 손이었는데 아이는 아무 말도 하지 않았습니다. 그냥 잡았습니다. 차가운 손인 줄 알면서도요. 그 기억이 달빛과 겹쳐졌습니다.
지금의 나는 혼자였고 손은 주머니 속에 있었죠. 누군가를 감싸는 손이 아니라 내 손을 지키는 손이었습니다. 두 장면이 같은 온도로 느껴졌습니다. 차가운 겨울밤이라는 점은 같았는데 손의 방향이 달랐습니다. 그때는 바깥을 향해 있었고 지금은 안쪽을 향해 있었죠. 어느 쪽이 맞는지 묻지 않았습니다. 설명할 수 없는 감각이 남았습니다. 그때의 나와 지금의 내가 잠깐 마주친 것 같았어요. 서로를 바라보며 아무 말도 하지 않았습니다. 저는 기억을 붙잡지 않았습니다. 다만 그 장면이 달빛 위에 얹혀진 채로 천천히 흔들렸습니다. 겨울은 사람을 조용하게 만듭니다. 말이 줄고 속도가 줄어들죠. 그 대신 몸이 말해줍니다. 지금 어디쯤인지, 얼마나 견뎌왔는지를요. 달빛 아래에서 저는 그 말을 들었습니다. 소리 없는 말이었는데도 가슴이 먼저 알아차렸습니다. 나도 오래 버텼다는 것을요. 그 시절에 나는 늘 누군가의 겨울을 먼저 챙겼습니다. 아이의 목도리, 집안 사람들의 장갑, 부모님 댁 난방까지요. 내 겨울은 그 사이에 있었습니다. 있긴 했는데 잘 보이지 않았습니다. 당연한 것처럼 항상 뒤쪽에 두었죠. 뒤에 둔다고 없어지는 건 아니었습니다. 그저 나중에 꺼내보게 됩니다. 지금처럼요. 달빛 아래에서 그 뒤쪽이 잠깐 앞으로 나왔습니다. 내가 나를 챙기지 못한 시간이 한 장면처럼 겹쳐졌어요. 버스 정류장의 그 밤처럼 바람이 세고 손이 차가운 장면이었습니다. 저는 그 시간을 원망하지 않았습니다. 원망을 하면 마음이 다시 단단해질 것 같았죠. 단단해지면 다시 견뎌야 할 것 같았습니다. 그래서 그냥 두었습니다. 기억을 스치게 했습니다. 억지로 흘려보내는 게 아니라 잠깐 보고 그냥 두는 것이었어요. 스치고 지나가도 남는 것이 있다는 걸 그날 알았습니다. 겨울바람은 여전히 차가웠습니다. 주머니 속 손이 다시 주먹을 쥐었습니다. 그런데 아까보다 힘이 덜 들어갔어요. 꽉 쥐지 않아도 되는 밤이었습니다. 그 느낌이 낯설었습니다. 늘 무언가를 붙잡고 살았는데 손을 살짝 펴도 된다는 것이 이상하게 허전하면서도 가벼웠습니다. 당신도 기억 속 어떤 겨울을 오늘 밤 다시 만나셨나요? 집 문을 열자 따뜻한 공기가 밀려왔습니다. 신발을 벗는 순간에 몸이 풀리는 느낌이었죠. 하지만 마음은 그대로였습니다. 따뜻해졌는데도 어딘가 비어 있었습니다. 왜 그런지 분명하지 않았어요. 저는 부엌 불을 켰습니다. 주전자에 물을 올리고 컵을 꺼냈습니다. 늘 하던 일이었습니다. 손이 알아서 움직였죠. 손이 기억하는 일이 있습니다. 생각하지 않아도 되는 일들이요. 그런 일을 할 때는 머리가 잠깐 쉽니다. 그날 저는 그 쉬는 시간이 필요했습니다. 창밖을 한 번 더 봤습니다. 달빛이 아직 남아 있었습니다. 유리창에는 내 얼굴이 비쳤고 그 뒤로 달이 겹쳐 보였어요. 둘이 함께 있는 것 같은 장면이었습니다. 나는 그 장면을 오래 보았습니다. 유리창 속 내 얼굴은 표정이 없었습니다. 지쳐 보이지도 않았고 편안해 보이지도 않았어요. 그냥 있는 얼굴이었습니다. 그 얼굴이 낯설지 않았습니다. 그 순간에
나도 모르게 어깨가 내려갔습니다. 오늘 하루의 무게가 조금씩 풀리는 느낌이었죠. 하지만 기쁨은 아니었습니다. 그저 흔들림이었습니다. 흔들린다는 말이 나쁜 말은 아닙니다. 단단한 것만 흔들리지 않죠. 나는 오늘 흔들렸고 그 흔들림이 내 안에 있다는 걸 그제야 알았습니다. 저는 생각을 피했습니다. 무엇을 정리하려 들면 마음이 다시 빨라질 것 같았어요. 그래서 그냥 물 끓는 소리를 들었습니다. 끓는 소리는 일정했습니다. 처음에는 작게, 그 다음에는 조금 더 크게, 마지막에는 한 번에 올라왔죠. 그 소리만으로도 시간이 흐른다는 걸 알 수 있었습니다. 주전자가 끓기 전까지 저는 식탁 의자에 앉았습니다. 등받이에 등이 닿자 몸이 조금 내려앉았죠. 등받이가 딱딱했습니다. 오래된 의자였어요. 앉을 때마다 삐걱거렸는데 그 소리가 오늘은 싫지 않았습니다. 낡았어도 버텨주는 것들이 있습니다. 창문 틈에서 찬 기운이 났습니다. 그 기운을 막을까 하다가 그냥 두었습니다. 막는다고 완전히 사라지지 않으니 오늘은 굳이 애쓰지 않았어요. 달빛은 여전히 거기 있었습니다. 빛이 있다는 사실이 이상하게 든든했습니다. 무슨 도움을 주는 건 아닌데요. 혼자가 아니라는 느낌이었죠. 컵에 따뜻한 물을 따랐습니다. 손바닥이 컵을 감싸자 온기가 천천히 옮겨왔어요. 손끝부터 손바닥으로 그 온기가 번지는 속도가 느리고 고마웠습니다. 나는 오늘 왜 멈췄을까요? 그 질문만 남기고 답은 천천히 뒤로 미뤘습니다. 답이 없어도 되는 질문이 있습니다. 오늘의 그것은 그런 질문이었어요. 물 끓는 소리가 커질수록 내 마음은 조용해졌습니다. 조용해지면 무언가를 붙잡고 싶어지는데 그날은 붙잡지 않았습니다. 소리가 커지는 것과 반대로 마음이 가라앉는 것이 이상하게 맞아떨어졌습니다. 컵을 손에 쥐고 내 손이 얼마나 차가웠는지 그제야 알았습니다. 따뜻함은 늘 있었는데 나는 늘 빨리 지나갔던 거죠. 달빛과 온기가 한밤에 같은 자리에 있었습니다. 창밖의 빛과 손 안의 온기가 서로 멀지 않은 것 같았어요. 그 겹침이 나를 흔들었고 그 흔들림이 나를 조금 풀어주었습니다. 풀린다는 게 해결된다는 뜻은 아니었습니다. 그냥 덜 단단해진다는 뜻이었어요. 그 정도면 오늘 밤은 충분했습니다. 오늘 밤 당신 손 안에는 무엇이 따뜻하게 있었나요? 다음 날 아침 창문 틈으로 바람이 들어왔습니다. 저는 반사적으로 창문 손잡이를 눌러보았죠. 차갑고 매끄러운 손잡이였습니다. 손바닥에 닿는 금속의 온도가 어젯밤 컵의 온기와 정반대였어요. 그 차이가 오늘을 시작하게 했습니다. 그때 문득 떠올랐습니다. 어젯밤 달빛을 보던 내 얼굴이요. 무표정했는데 어딘가 편안해 보였어요. 내가 나를 그렇게 본 건 오랜만이었습니다. 부엌에서 라디오 소리가 났습니다. 뉴스는 들리지 않았고 진행자의 목소리만 흘렀습니다. 저는 그 소리를 배경으로 두고 그릇을 닦았습니다. 물소리와 라디오 소리가 섞였습니다. 어느 쪽도 크지 않았어요. 두 소리 사이에서 나는 아무것도 결정하지 않았습니다. 그냥 손을 움직였습니다. 손에서 물이 흘러내릴 때
온도 차이가 느껴졌습니다. 따뜻한 물이 식는 속도가 겨울에는 더 빠르죠. 그 사실이 조금 서운하게 느껴졌습니다. 서운하다는 감각이 오늘 아침의 첫 감각이었습니다. 점심 무렵에 동네 분이 문을 두드렸습니다. 택배가 잘못 왔다며 내 집 앞에 놓였다고 했어요. 저는 그 상자를 받아들고 고맙다고 말했습니다. 그분은 잠깐 웃었습니다. 오래 머물지 않았어요. 인사를 하고 돌아섰습니다. 그 웃음이 짧았는데도 현관이 조금 밝아졌습니다. 조언도 위로도 아니었죠. 그저 사람이 지나간 흔적이었습니다. 저는 상자를 들고 들어와 식탁 위에 올려두었습니다. 받은 물건보다 받은 온기가 더 오래 남았어요. 온기는 눈에 보이지 않는데 몸은 먼저 알아차립니다. 그날 오후에 저는 잠깐 산책을 나갔습니다. 멀리 가지는 않았어요. 편의점 앞까지 걸었습니다. 따뜻한 커피를 하나 샀습니다. 종이컵이 손바닥을 데웠죠. 그 온기가 어젯밤 컵의 온기와 이어졌습니다. 하루 사이에 같은 온도를 2번 만난 셈이었어요. 편의점 유리창에 내 얼굴이 잠깐 비쳤습니다. 무언가를 기대하는 얼굴이 아니었고 무언가를 포기한 얼굴도 아니었습니다. 그 중간쯤이었어요. 그 중간이 나쁘지 않았습니다. 집으로 돌아오는 길에 나뭇가지 끝을 보았습니다. 겨울 나무는 말이 없습니다. 하지만 끝에 달린 작은 마디가 다음을 준비하는 것 같았죠. 서두르지 않는 준비였습니다. 현관 앞에서 동네 분의 웃음이 떠올랐습니다. 짧은 웃음이었는데 사라지지 않았습니다. 말보다 오래 남는 것들이 있습니다. 웃음이 그 중 하나였어요. 저녁이 되자 가로등이 켜질 시간이 다가왔습니다. 저는 일부러 밖을 나가지 않았지만 창문 쪽으로 한번 걸어갔습니다. 몸이 기억하는 방향이 있었습니다. 달빛을 찾는 방향이요. 그날의 나는 말을 늘리지 않았습니다. 대신 행동을 조금 바꿨습니다. 창문 쪽으로 걷고 달빛을 찾는 습관을 스스로 허락해 주었습니다. 허락이라는 말이 맞는지 모르겠습니다. 하지만 허락이 아니면 내가 그쪽으로 걷기 어려웠을 것 같았어요. 오래 참은 사람에게는 스스로 내리는 허락이 필요한 순간이 있습니다. 창문 너머로 달이 보였습니다. 어젯밤보다 조금 더 높은 자리에 있었어요. 달은 매일 조금씩 위치가 달라집니다. 나는 그 사실을 오늘 처음 실감했습니다. 오늘 하루 말없이 당신 곁에 머문 것이 있었나요? 며칠이 지나도 달빛은 같은 자리에 있었습니다. 하지만 내 눈은 달라졌습니다. 보는 속도가 느려졌죠. 느려진다는 게 둔해진다는 뜻은 아니었습니다. 천천히 보면 보이지 않던 것이 보입니다. 달빛도 그랬습니다. 며칠 전과 같은 빛인데 오늘은 조금 다른 곳에 닿아 있었어요. 저는 오래된 패딩을 정리했습니다. 주머니에서 작은 영수증이 나왔어요. 지난해 겨울에 산 귤 봉지였죠. 종이는 바삭했고 손끝에 부스러기가 묻었습니다. 그 조각을 털어내며 저는 웃지도 울지도 않았습니다. 그저 시간이 쌓였다는 걸 가만히 확인했어요. 확인하는 것만으로도 충분할 때가 있습니다. 달빛을 떠올리면 이제는 차가움만 먼저 오지 않았습니다. 끝이라는 단어가 아주 작게 따라왔죠. 겨울이 끝난다는 말이 아니라
겨울이 끝날 수 있다는 느낌이었습니다. 그 느낌은 크지 않았습니다. 큰 희망처럼 번지지 않았어요. 오히려 아주 얇아서 손바닥 위에 올리면 금방 사라질 것 같았습니다. 그래서 더 조심스러웠습니다. 저는 그 얇은 빛을 크게 말로 만들지 않으려 했죠. 말이 커지면 마음도 커질까 봐서요. 커진 마음은 작은 일에도 쉽게 무너집니다. 저녁에 따뜻한 차를 다시 올렸습니다. 컵을 두 손으로 감싸고 숨을 길게 내쉬었습니다. 그 숨 사이로 내 안이 조금 더 넓어졌습니다. 넓어진다는 말이 맞는지 모르겠지만 숨을 쉴 자리가 생긴 느낌이었어요. 가로등 불빛과 달빛이 겹치는 곳은 여전히 두 겹의 그림자를 만들었습니다. 하지만 이제는 그 두 겹이 서로를 밀지 않았습니다. 같이 서 있는 것처럼 보였어요. 그게 겨울 끝의 빛 같았습니다. 밝아지는 것이 아니라 겹쳐도 괜찮아지는 빛이요. 그 차이를 알아차리는데 며칠이 걸렸습니다. 저는 옷장 안쪽을 정리하며 오래된 목도리를 만졌습니다. 실이 조금 풀려 있었고 끝자락이 얇아졌습니다. 그 목도리는 누군가가 준 것이 아니었습니다. 내가 장바구니에 담아 계산대에 올려놓던 날이 있었죠. 그날도 추웠는데 나는 내가 추운 줄도 몰랐습니다. 그런 기억이 떠오르자 겨울의 모양이 조금 달라졌습니다. 겨울은 추운 계절이 아니라 나를 덜 돌보던 계절이기도 했어요. 그 사실을 탓하지는 않았습니다. 그때는 그게 전부였으니까요. 낮에는 햇빛이 있었지만 나는 달빛을 더 자주 떠올렸습니다. 달빛은 멀어서 나를 재촉하지 않으니까요. 햇빛은 밝고 따뜻하지만 때로는 너무 선명합니다. 달빛은 흐릿해서 숨을 곳이 있었어요. 그래서 겨울 끝의 빛이 더 소중하게 느껴졌습니다. 빛이 나를 바꾸는 게 아니라 내가 나를 보는 눈이 조금 바뀌는 것 같았죠. 그 변화는 작았습니다. 작아서 오래 갈 수 있을 것 같았습니다. 큰 결심은 쉽게 무너집니다. 하지만 작은 숨은 매일 이어질 수 있잖아요. 달빛과 가로등이 겹치는 자리에서 내 그림자가 두 겹이 되듯이 내 마음도 두 겹이었습니다. 아직 겨울이 남아있고 이미 끝을 믿는 마음도 남아있었죠. 그 두 겹이 서로를 조용히 지탱했습니다. 어느 쪽이 더 크다고 말할 수 없었어요. 둘 다 있어야 오늘을 버틸 수 있었습니다. 지금 당신 안에도 두 겹의 마음이 있지 않으신가요? 밤이 깊을수록 집안의 소리는 줄어듭니다. 냉장고 모터 소리, 벽시계 소리만 남죠. 그 소리 사이에서 저는 잠자리에 누웠습니다. 이불이 차가웠습니다. 몸이 닿는 곳부터 천천히 온기가 생겼어요. 그 온기가 퍼지는 속도를 오늘은 느껴보았습니다. 눈을 감아도 달빛이 떠올랐습니다. 눈앞이 밝아지는 게 아니라 마음이 얇아지는 느낌이었어요. 얇아진다는 게 나쁜 말은 아니었습니다. 두꺼운 것이 거치는 느낌이었죠. 그 얇아진 마음 속으로 말들이 지나갔습니다. 내가 잘해왔다는 말도, 이제 그만해도 된다는 말도, 아무것도 확실하지 않았습니다. 확실하지 않아도 괜찮은 밤이었어요. 확실한 건 하나였습니다. 내가 멈췄다는 것, 그 밤에 걸음을 늦추고 숨을 한 번 더 쉬었다는 것,
그 사실만은 남아 있었죠. 그 사실은 작은데요. 작아서 더 진했습니다. 크게 바꾸지 않아도 나를 한번 돌려 세울 수 있다는 그 작은 힘이요. 저는 이불 끝을 정리했습니다. 발목이 차가운 걸 싫어해서 늘 그렇게 했습니다. 손끝으로 이불 자락을 여미는 동작이 오늘은 나를 지켜주는 손처럼 느껴졌어요. 내가 나를 감싸는 손이었습니다. 창밖을 볼 수는 없었지만 달빛이 어딘가에 있다는 걸 알았습니다. 보이지 않아도 있는 빛. 그 사실이 오늘 밤은 충분했습니다. 그렇게 생각하니 잠이 쉽게 오지 않았습니다. 하지만 불안하지도 않았어요. 깊은 밤이 그대로 두어도 되는 밤이었습니다. 무언가를 해결하지 않아도 되는 밤이요. 이불 속에서 손을 꺼냈습니다. 손등이 차가워 잠깐 공기 속에 두었다가 다시 이불 속으로 넣었죠. 손을 그렇게 움직이는 것만으로도 나는 살아있다는 느낌이 들었습니다. 거창한 감정이 아니라 단순한 사실 같은 느낌이었어요. 벽시계의 초침 소리는 늘 같은 간격이었습니다. 그 간격에 맞춰 내 마음도 호흡을 맞추고 싶었습니다. 그래서 일부러 생각을 길게 끌지 않았습니다. 대신 오늘의 장면을 작게 떠올렸습니다. 가로등이 켜지던 골목, 지붕 위에 내려앉은 달빛, 두 겹이 된 내 그림자, 동네 분의 짧은 웃음, 손바닥을 데우던 종이컵, 그 장면들을 순서 없이 떠올렸습니다. 어느 것이 더 중요한지 따지지 않았어요. 다 오늘의 것이었으니까요. 나는 늘 견디는 쪽을 선택했습니다. 그 선택이 나를 지켜주기도 했지만 가끔은 나를 굳게 만들었어요. 그 굳음이 풀릴 때 사람은 조금 어색해집니다. 지금의 내가 그랬습니다. 그 어색함이 싫지 않았습니다. 새로워서가 아니라 오래 잊었던 내 모습 같았으니까요. 굳어있던 것이 풀리면 처음에는 어색합니다. 하지만 그 어색함이 회복의 시작일 수 있습니다. 어쩌면 겨울의 끝은 바깥에서 오지 않고 내 안에서 먼저 켜지는지도 모르겠습니다. 작은 불씨처럼요. 바람이 불면 꺼질 것 같지만 손으로 감싸면 이어지는 불씨요. 깊은 밤은 그 어색함을 숨기지 않아도 되는 조용한 자리였습니다. 아무도 보지 않는 밤에 나는 나를 가만히 두었습니다. 오늘 밤 당신의 깊은 곳에는 어떤 소리가 남아 있나요? 아침이 왔습니다. 창문을 열지는 않았지만 공기가 달라진 걸 느꼈죠. 추위가 조금 덜했습니다. 저는 이불을 개고 방을 한번 둘러봤습니다. 어제와 같은 방인데도 조금 비어 보였습니다. 비어 보이니 숨 쉴 자리가 늘어난 것 같았어요. 이불을 개는 동작이 오늘은 달랐습니다. 서두르지 않았어요. 내 귀를 맞추고 반듯하게 올려두었습니다. 그 반듯함이 하루의 시작을 다르게 만들었습니다. 부엌에 물을 올리고 밥솥을 확인했습니다. 일상은 그대로였습니다. 그 그대로가 오늘은 부담이 덜했죠. 같은 일인데 받아들이는 몸이 달랐습니다. 저는 달력을 보았습니다. 날짜가 넘어간 것뿐인데 그 넘어감이 참 고맙게 느껴졌습니다. 날짜는 늘 넘어갔는데 오늘은 그 사실이 보였습니다. 창문을 닦았습니다. 물자국이 마르며 유리의 빛이 달라졌습니다. 저는 그 작은 변화가 좋았습니다.
닿기 전과 후가 다른 것들이 있습니다. 오늘의 나도 그런 것 같았어요. 점심에는 국을 데웠습니다. 끓는 소리가 나자 어제의 주전자 소리가 떠올랐죠. 나는 소리로 시간을 기억하는 사람인가 봅니다. 소리가 이어지면 시간도 이어지는 것 같았습니다. 가로등이 켜질 시간 즈음이면 오늘도 달을 볼 수 있을 겁니다. 그런데 꼭 보지 않아도 괜찮을 것 같았어요. 달빛이 내게 준 건 보는 법이 아니라 잠깐 멈추는 법이었으니까요. 저는 외투를 걸어두었습니다. 겨울 외투는 아직 필요합니다. 하지만 언젠가 벗을 날이 온다는 걸 이제는 조금 믿을 수 있었습니다. 믿는다는 말이 크게 느껴지지 않았어요. 그냥 그럴 것 같다는 정도였습니다. 가로등이 켜질 시간이 다가오자 저는 외투를 다시 만졌습니다. 주머니를 만져보고 지퍼를 끝까지 올렸다가 조금 내렸습니다. 목이 답답하지 않게요. 그런 사소한 조절이 오늘의 나를 보여주는 것 같았습니다. 참는 쪽이 아니라 살피는 쪽으로 가는 모습이요. 작은 조절이었지만 스스로를 살핀다는 점에서 어제와 달랐습니다. 오늘도 누군가는 자기만의 겨울을 지나고 있을 겁니다. 그 겨울 속에서도 어느 순간 빛이 얇게 겹쳐질 수 있죠. 그 빛이 크지 않아도 됩니다. 얇아도 겹쳐지면 남습니다. 달빛은 오늘도 있을 겁니다. 나는 오늘도 볼 수도 있고 보지 않을 수도 있겠죠. 어느 쪽이든 괜찮습니다. 달빛이 거기 있다는 것만으로 충분한 날이 있습니다. 저는 그 빛을 설명하지 않겠습니다. 설명하면 작아질 것 같았어요. 그냥 하루를 접듯이 조용히 내려놓겠습니다. 내려놓는다는 게 있는다는 뜻은 아니었습니다. 그저 오늘 분량만큼 쥐고 나머지는 내일에 두는 것이었어요. 그 정도면 오늘은 충분했습니다. 달빛에서 겨울 끝의 빛은 설명으로 남지 않을 겁니다. 그저 내 하루의 속도 속에 조용히 섞여 있을 뿐입니다. 그렇게 섞인 것들이 내일의 나를 조금 다르게 만들겠죠. 오늘 하루 당신은 무엇을 조용히 내려놓으셨나요? 달빛은 설명하지 않습니다. 그저 거기 있을 뿐이죠. 우리가 고개를 들었을 때 이미 와 있는 빛입니다. 오늘 밤 걸음을 늦춘 순간이 있으셨나요? 이유 없이 어깨가 내려간 순간이요. 그 순간이 작아 보여도 괜찮습니다. 작은 것이 오래 남습니다. 겨울이 길다고 느껴지는 날이 있습니다. 끝이 보이지 않는 것 같은 날이요. 그런 날에도 달빛은 있었습니다. 보려 하지 않아도 어느새 눈에 들어오는 빛이었습니다. 당신의 겨울에도 그런 빛이 얇게 겹쳐지기를 바랍니다. 크지 않아도 됩니다. 겹쳐지면 남으니까요. 오늘 하루를 접듯이 조용히 내려놓으셔도 됩니다. 다 쥐고 있지 않아도 되는 밤입니다. 손을 살짝 펴도 되는 밤이에요. 오늘도 조용히 머물러 주셔서 고맙습니다. 다음 밤에도 이 자리에서 만나요.